హాయ్ ఫ్రెండ్స్, టుడే డే 7 ఆఫ్ మై వెయిట్ లాస్ ఛాలెంజ్. ఈరోజు అయితే మా సిస్టర్ వచ్చారని మేము బయటికి ఫుడ్ తినడానికి వెళ్ళాము. ఇక్కడ గాజువాకలో శైలిష్ మాల్లోని కొత్తగా బార్బిక్యూనేషన్ అని పెట్టారు రెస్టారెంట్. ఫుడ్ అయితే చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. కానీ మనకి ఫస్ట్ స్టార్టర్స్ పెడతాడు. స్టార్టర్స్ పెట్టంగానే మిగతా ఫుడ్ అయితే తినలేము. ఇంకా అన్లిమిటెడ్ ఫుడ్ అనమాట మిగతాది. ఒక పర్సన్కి 549 రూపీస్. చాలా బాగుంది ఫుడ్ అయితే. కానీ బాగా తినేవాళ్ళు అయితేనే. నా డైట్ మా ఆయన ఈరోజు బ్రేక్ చేసి తిను అన్న నేను కొంచెం లైట్గా ఫుడ్ తిన్నాను. మార్నింగ్ నుంచి ఏమీ తినలేదు. ధనియాల వాటరు ఎగ్ అండ్ బాదం తిన్నాను అంతే. మిగతా టైంలో వాటర్ తాగాను. ఇంకా తినేసి వచ్చేసిన తర్వాత ఇంకా నేను ఈవినింగ్ చియా సీడ్స్ వాటర్ తాగేసాను ఫ్రెండ్స్. చియా సీడ్స్ వాటర్ తాగాను, ఇంకేమీ తీసుకోలేదు ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.